么不辞而行，害我匆匆赶来呀？哦，贤侄，舅嫂在家可好？ 家母托福安康。 哦，安康就好，安康就好。哦，贤侄，这里不是讲话之处，方本备马。 是。姑爹，小侄思母心切，不能久留，万望姑爹恕罪。 贤侄呀，一别匆匆十余年，长将舅嫂念成念。只为那年年冰暖关过冬，阻隔云山路万千。面红音断难传信，心系贤侄到此间。啊，来来来，快随姑爹回家去。与贤侄接风拜酒宴。 只为离家思亲切，在此坐客多不便。未见姑爹传时酒，思母小侄礼不全。 贤侄，你不远千里来到襄阳，怎么见了姑娘就走？难道说只有你姑娘就没有我姑爹了吗？ 姑爹，非是小侄目无尊长，只是姑娘。 哎呀，贤侄，凡事由我姑爹做主，快随我回去吧。哦，再说，今日乃是姑爹50大寿，你也该回去向我拜寿啊。 如此姑爹在上，待小侄拜寿。 哎呀呀呀呀，起来，起来！这里又不是寿堂，你怎么在此作寿？方本备马。 姑爹，要我回府，实难从命。 这是为何？ 方才多承姑娘训教，只是小侄放肆地说了一句，有官再到襄阳，无官不到陈府。 哎呀，贤侄，至亲骨肉，非同外人。既是有失言之处嘛，哎，何必当真哦？ 姑爹，非是小侄坚不从命，自古道三军可夺帅，匹夫不可夺其志也。 呀，君子受刑不受辱，难怪贤侄怒满腔。贤侄呀，你去年方成两家亲情深，非同一般薄情长。你姑娘只言休信他，贤侄安心留襄阳。我安排车马接舅嫂，从此两家有靠傍。 姑爹一片至诚意，宽留方卿住襄阳。姑娘啊，你枉为同气连枝骨肉亲，不解姑爹情意长。常言道，恭敬不如从命好。想起了蓝云堂上五姑娘，今日里我实在姑爹回家去，只恐受起风浪。姑爹呀，深情厚谊我心记下，小侄是有官之日见姑娘。人各有志，不能相强。可是姑爹怎能让你空手回去？方本，你快回去整理行装车马，驮去黄金送贤侄回去。 哦，遵命。且慢，小侄早有誓言，不受陈府分文。 哎呀呀呀呀，贤侄，你和姑娘赌气，哎，怎么连我姑爹也在其内呀？ 是啊，是啊，怎么能够连你姑爹也在其内呀？ 本望姑爹成全。 老爷，方家只有这丹顶独苗，你不照应，谁来照应啊？ 方本，我自有道理。啊，贤侄，我有一事动问。 姑爹何事？ 不知你母亲可曾与你定亲？ 哦，尚未定亲。 哦，尚未定亲？哎呀，贤侄呀！我身为公卿位显贵，可惜是未有半子意心肠。我欲将小女终身许，配与贤侄可相当？ 姑爹此言差矣，小侄穷苦力作的，白发老母守坟堂。还要凤凰难匹配，贫富悬殊不相当。姑爹休得来亲休，只恐日后误红妆。此关表姐终身事，还请慎重三思量。贤侄莫用再推辞，且听姑爹叙家常。想姑爹当年流落河南地，先得媒文苦难当。若非你祖父临安待，我也有今日好风光。如今是方家只有你丹顶子，姑爹我年已半百无儿郎。两家岂能分彼此？姑爹当年亲生养，我有心献你做东床。论什么父德与门当？ 姑爹，虽蒙姑爹许婚姻，此事还需细商量。 小主人，这是老爷亲口相许，还商量什么呢？ 我是未得高堂老母命，岂能够自在他乡自主张？ 姑爹不是你的尊长吗？ 哎呀，是啊，今日我姑爹亲口许，你回家禀我又何妨？ 小主人，快快禀明才 是。是的，定亲还需迎聘礼，怎奈我囊中空空无分文。况且这百年大事须慎重，中间还少一媒人。 不难，不难，说说聘礼嘛，哎，待你高中之后慢慢过来。说说媒人么？哦，喏，九松亭前我，男女两家，岂有忘本为媒？ 小主人，我还是第一次做媒人呢。 如此，小侄权且答应就是。 哎，既是答应亲事，还说什么权且二字哦？ 小主人，还不赶快见过你岳父大人。 如此，岳父大人在上，小侄，小婿拜见。 贤婿起来，起来。王本，快来见过姑爷。 见过姑爷。 王本，备马。 是。 姑爹，姑娘家里我是不去的。小婿早有誓言，有官再到襄阳，无官不到陈府。天时不早，小婿就此拜别。 贤婿。不管有官无官，你是要回来的呀。 小婿记下了，岳父请回。 小主人，替老奴再送你一程。 老人家，天寒地冻，不劳远送。 小主人，你要保重啊。 贤婿，一路顺风，早返家乡。 岳父。